މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، ހިންނަވަރު ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، މުޙައްމަދު ޢަބްދުއްރަޙްމާން، ނަޝާގެ، ޅަވިޔަނި ހިންނަވަރު. ކެންޑިޑޭޓް ނަމްބަރު 2، ޖީހާން މަޙްމޫދު، ދޭލިޔާގެ، ޅަވިޔަނި ހިންނަވަރު. ކެންޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުއްސަލާމް މޫސާ، ކަނީރުވިލާ، ޅަވިޔަނި ހިންނަވަރު. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް 2024 ހިންނަވަރު ދާއިރާގެ ބަހުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމްގެ ފަރާތުން މިފަދަ ބަހުސެއް އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދިއުމުގެ މަޤްޞަދަކީ، ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލިހަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަކީ ކޮން ބައެއްކަމާ، އެބޭފުޅުންގެ ތަޞައްވުރާ، އެބޭފުޅުންގެ ސިޔާސަތުތައް ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. ހަމަ އެއާއެކުގަ އެ ކެންޑިޑޭޓުންނަށް ވެސް އެބޭފުޅުންނަށް ވޯޓް ދެއްވަންވީ ސަބަބާ، އެބޭފުޅުންގެ ސިޔާސަތުތަކާ، އެ ދާއިރާގެ ތަޞައްވުރު ރައްޔިތުންނަށް ހާމަކޮށްދިނުމަކީ ވެސް މި ބަހުސްގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަދި އަޅުގަނޑުމެން މި ބަހުސް ކުރިއަށް ގެންދާނީ ދެ ބުރަކަށް ބަހާލައިގެން. އެގޮތުން ފުރަތަމަ ބުރުގަ އަޅުގަނޑުމެން ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުޞަތެއްގެ އިތުރުން ތިން ސުވާލެއް ދަންނަވާލާނަން. މިއިން ކޮންމެ ފުރުޞަތެއްގަވެސް ތިބޭފުޅުންނަށް ވާހަކަފުޅު ދައްކަވަން 1 މިނެޓުގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ދެވަނަ ބުރުގަވެސް އަޅުގަނޑުމެން ތިން ސުވާލެއް ދަންނަވާލާނަން. ދެވަނަ ބުރުގެ ސުވާލުތަކަށް ވެސް ޖަވާބު ދެއްވަން ލިބިވަޑައިގަންނަވާނެ ހަމަ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ބަހުސް ނިންމާލުމުގެ ގޮތުން ކޮންމެ ބޭފުޅަކަށް ވެސް ފަހުބަސް ވިދާޅުވުމުގެ ފުރުޞަތެއް އަޅުގަނޑުމެން އަރުވާނަން. އެ ފުރުޞަތުގަ ކޮންމެ ބޭފުޅަކަށް ވެސް ދޮޅު މިނެޓުގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުންދާގޮތް ތިބޭފުޅުންގެ ކުރިފުޅު މަތީގަ އެހެރަ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތައް ވުމުން އަކުރުތަކުގެ ކުލަ ރަތް ކުލައަށް ބަދަލުވާނެ. އަދި ވަގުތު ހަމަވުމުން މައިކުގެ އަޑު ކަނޑާލެވޭނެ. އެންމެ ފުރަތަމަ ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުޞަތު ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އަރުވާނަން. ތަޢާރަފްވެވަޑައިގަތުމަށް ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިވަޑައިގަންނަވާނެ ކުރީގަވެސް މި ދެންނެވިހެން 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުޞަތު އަޅުގަނޑުމެން އަރުވާނީ އިލެކްޝަންސް ކޮމިޝަނުން ތިބޭފުޅުންގެ ކެންޑިޑޭޓް ނަމްބަރު ތަރުތީބު ކުރައްވާފައިވާ ގޮތަށް އެ ތަރުތީބުން. އަޅުގަނޑުމެން މި ބަހުސްއަށް ތިން ކެންޑިޑޭޓުންނަށް ވެސް ވާނީ ޕީއެސްއެމްގެ ފަރާތުން ދަޢުވަތު އަރުވާފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި ބަހުސްގަ ކެންޑިޑޭޓް ނަމްބަރު 1 ބައިވެރިވަޑައި ނުގަންނަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތަޢާރަފަކީ ކޮބާތޯ؟ އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ތިޔަ ކެންޑިޑޭޓް އިންތިޚާބު ކުރައްވަންވީ ކީއްވެގެންތޯ؟ ފުރަތަމަ ފުރުޞަތު ކެންޑިޑޭޓް ނަމްބަރު 2. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ހިންނަވަރު ދާއިރާއިން އުފަން ދޭލިޔާގެ މުޙައްމަދު އިބްރާހިމްގެ ކާފަ ދަރިއެއް. އަދި މިހާރުވެސް ހިންނަވަރު ދާއިރާގެ މެމްބަރު، އެމްޑީޕީގެ ކެންޑިޑޭޓް، ކެންޑިޑޭޓް ނަމްބަރު 2، ޖީހާން މަޙްމޫދު. ފުރަތަމަ ޑިގްރީ އަޅުގަނޑު ހާސިލް ކުރީ ތިން ދާއިރާއަކުން ސްޕެޝަލައިޒް ވަމުން، އެއީ ސައިކޮލޮޖީ، ސޯޝިއޮލޮޖީ، އިންގްލިޝް އަދި އިންގްލިޝް ލިޓަރޭޗަރ. އަދި ހަމައެކު މާސްޓަރސް ޑިގްރީ ހާސިލް ކޮށްފަ ވަނީ އުނގެނުމުގެ ދާއިރާއިން. ޕީއެޗްޑީ ހަދަމުން އަޅުގަނޑު މިދަނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް އުނގެނުމުގެ ހައްގު އޮތް މިންވަރު ދެނެގަތުމުގެ ދިރާސާއެއް ކުރަމުން. މަޖިލީހުގަ އަޅުގަނޑަކީ މިހާރުވެސް މަޖިލީހުގެ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީގެ މުގައްރިރު، 241 ކޮމިޓީގެ މެމްބަރެއް. މީގެ ކުރިން އަޅުގަނޑު ޖުޑިޝަރީ ކޮމިޓީގަޔާ އަދި އިޖްތިމާޢީ ކޮމިޓީގަ ހިދުމަތްކޮށްފަ ވާނެ. އަޅުގަނޑަކީ މިހާރު އައިޕީޔޫ، އިންޓަ ޕާލިމެންޓަރީ ޔޫނިއަން، އެއީ ޕާލިމެންޓްތަކުގެ ދުނިޔޭގެ މުއައްސަސާގެ ހިއުމަން ރައިޓްސް ކޮމިޓީއަށް އަލަށް ފުރަތަމަ ފަހަރަށް އިންތިޚާބުވި ދިވެހި ފަރާތް. އަދި އަޅުގަނޑަކީ އެ ކޮމިޓީގެ މިހާރުގެ މުގައްރިރުވެސްމެ. އަޅުގަނޑަކީ ސާރާ އިދްރީސް މީކާލްގެ މަންމަ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުޞަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޅަވިޔަނި ހިންނަވަރު ކަނީރުގެ އަލްމަރްޙޫމް މޫސާ ހާރޫނާ ޙައްވާ އިބްރާހިމްގެ ދަރި ޢަބްދުއްސަލާމް މޫސާ. އަޅުގަނޑު އުފަންވީ ހިންނަވަރުގަ. އަޅުގަނޑު ތަޢުލީމީ ޙަޔާތް ފެށީ ޅަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒުން. އެއަށްފަހު އަޅުގަނޑު މާލެ އައީ، މާލެ އައިސް މާލެ އިންގްލިޝް ސްކޫލުން އޯލެވެލް ހެދީ. އަޅުގަނޑު މަތީ ތަޢުލީމް ހާސިލް ކުރީ ޕޮލިސް އެކަޑަމީ އަދި ވިލާ ކޮލެޖުން. އަޅުގަނޑު ހާއްސަވަނީ ގާނޫނީ ދާއިރާއިން. ކްރިމިނަލް ލޯގެ ދާއިރާއިން އަޅުގަނޑު ފުރަތަމަ ޑިގްރީ ހާސިލް ކުރީ. އަދި އެ ދާއިރާއިން މާސްޓާސް ވެސް ހާސިލް ކޮށްފަ ވާނެ. އަޅުގަނޑު ގައުމީ ހިދުމަތް ފެށީ ފުލުހެއްގެ ގޮތުގަ 17 އަހަރު ދުވަސް ދާއިރާގަ ހޭދަ ކުރުމަށްފަހު. އެއަށްފަހު އެ ފަހުރުވެރި ޔުނީފޯމް މިއަދު އަޅުގަނޑު މި ބާލަނީ ތިޔަ ބޭފުޅުންގެ ހިދުމަތުގަ މަސައްކަތް ކުރަން، ރައްޔިތުންގެ މަޖިލީހުގެ ހިންނަވަރުގެ ދާއިރާގެ މެމްބަރެއްގެ ގޮތުގަ މަސައްކަތް ކުރަން، އާ ޖީލަކަށް ހިންނަވަރު ގެންގޮސްދޭން. އަޅުގަނޑަކީ ތިޔަ ބޭފުޅުންގެ ސަލާމް، ރައްޔިތުންގެ އަސްލު މީހާ، މަމެންގެ ސަލާމް. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަންބަރަކީ 3. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ތައާރަފް ވެވަޑައިގަތުމުގެ ފުރުސަތަށް ފަހު ދެން އޮންނާނެ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. އެހެންނަމަވެސް ފުރަތަމަ ބުރުގެ ސުވާލުތަކާ އެކުގަ އަޅުގަނޑު ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭ ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024 ހިންނަވަރު ދާއިރާގެ ބަހުސް ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަދި މިހާ ހިސާބުން ދެން މިއޮތީ ބަހުސްގެ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. މި ބުރުގަ އަޅުގަނޑު ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއް ވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެއްފަހަރު، ސުވާލު ތަކުރާރެއް ނުކުރާނަން. އެއަށްފަހު ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ސުވާލަށް ޖަވާބު ދެއްވަން 1 މިނެޓްގެ ވަގުތުކޮޅެއް އަޅުގަނޑު އަރުވާނަން. އެގޮތުން ފުރަތަމަ ސުވާލު ދަންނަވާލާނަން. މި ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށް ވެވަޑައިގަތުމަށް ތިޔަ ކެންޑިޑޭޓުގެ ކިބައިގަ ހުރީ ކޮން ކޮލިޓީއެއްތޯ އަދި ދާއިރާގެ ހައްގުގަ މަޖިލީހުގަ މަސައްކަތް ކުރައްވަން ލިބިވަޑައިގެންފައިވާ ތަޖުރިބާއަކީ ކޮބާތޯ؟ މިފަހަރު ފުރަތަމަ ފުރުސަތު އަޅުގަނޑު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއްގައި ހުންނަންޖެހޭ އެންމެ މުހިއްމު ކަމަކީ އެ މަގާމުގަ އަދާކުރަން ބޭނުންވާ ތައުލީމާ ތަޖުރިބާ. އެއްވެސް ތައުލީމެއް ނެތް ބަޔަކު މަޖިލީހަށް ހޮވިއްޖެނަމަ، އެތާނގަ އަބަދުވެސް ދުންމާ ރިހުމެއް ތަޅާފޮޅާ ހަދާނީ. ރައްޔިތުންނަށް ބޭނުންވާ ގާނޫނުތަކެއް ނެހެދޭނެ. އަޅުގަނޑަކީ ތަހުގީގު ކުރުމުގެ ދާއިރާއިން ގިނަ އަހަރުތަކެއް ހޭދަކުރި މީހެއް. އެ މަސައްކަތުގަ އަޅުގަނޑު އުޅުނު އަޅުގަނޑަށް ފެނުނީ ގާނޫނުގަ ހުރި ބާގަނޑުތަކެއް. އެ ބާގަނޑުތަކުން ބޮޑެތި ކުށްވެރިން ފުންމާލައިގެން އެބަ ސަލާމަތްވޭ. އެ ކުށްވެރިން މި މުޖްތަމަޢަށް ދޫވީމާ މުޅި މުޖްތަމަޢު އެބަ ފަސާދަވޭ. އެ ބާގަނޑުތައް ބައްދާނެ ގޮތުގެ ޢިލްމު އަޅުގަނޑު ކިޔެވީ. އަޅުގަނޑު މިއަންނަނީ އެ ބާގަނޑުތައް ބައްދަން. އަޅުގަނޑުގެ ތަފާތު ކަމަކީ ތިބޭފުޅުންގެ ގާތަށް އަޅުގަނޑު ދާނަން. އަޅުގަނޑަށް ނުވަދެވޭ ގެއެއް، ބަދިގެއެއް، ފިހާރައެއް، އޮފީހެއް، ގަރާޖެއް، ހޮޓަލެއް ހިންނަވަރަކު ނުހުންނާނެ. މިއީ އަޅުގަނޑުގެ ތަފާތު ކޮލިޓީއަކީ. މީގެ އިތުރުން އަޅުގަނޑަކީ އަހުލާގު ރަނގަޅު މަޑުމައިތިރި މީހެއް. އަޅުގަނޑުގެ ގަހުގެ ހިޔާ މުޅި ހިންނަވަރަށް އޮންނާނީ ފެތުރިފަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ މިދިޔަ 5 އަހަރު ތެރޭގަ ދެގޮތެއް ނުވެ، ބަދަލުވުމެއް ނެތި، އިޚްލާޞްތެރިކަމާއެކު އެމްޑީޕީން ހޮވެވީތީ އެމްޑީޕީގަ ހުރި މެމްބަރެއް. މަޖިލިސްގެ މަސައްކަތަށް އަޅުގަނޑު ވަރަށް ފަރިތަވާނެ. މަޖިލީހުގެ މަސައްކަތަކީ ގާނޫނު ހެދުމާ، ސަރުކާރު އަދި ދައުލަތް ޖަވާބުދާރީ ކުރުމާ، އަދި ދައުލަތުގެ ބަޖެޓް ދިރާސާ ކުރުން. އަޅުގަނޑު ހުށަހެޅި ގާނޫނުތަކުގެ ތެރޭގަ އިންސާނީ ވަގުފާރި ހުއްޓުވުމުގެ ގާނޫނަށް ގެނައި އިސްލާހާ، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ގާނޫނާ، ލޯފަން މީހުންނަށް ވޯޓުލުމުގެ ހައްގު ކަށަވަރުކޮށްދިނުމުގެ ގާނޫނާ، ކުޑަކުދިންގެ އަދުލުގެ ގާނޫނު އިސްލާހު ކުރުން ހިމެނޭ. އަދި މީގެ ތެރޭގަ ސީދާ އަޅުގަނޑުގެ ހިއްސާ އޮވެގެން އަދި އަޅުގަނޑުގެ މުގައްރިރުކަމުގަ އަދި އަޅުގަނޑުގެ ފުރިހަމަ ބައިވެރިވުމާއެކު އަޅުގަނޑު ކުޑަކުދިންގެ ހައްގުތަކުގެ ގާނޫނާ، ކުޑަކުދިންގެ އަދުލުގެ ގާނޫނާ، މި އިންސާފްގެ ގާނޫނާ، ކުޑަކުދިންގެ މި ޖިންސީ ކުށުގެ ގާނޫނަށް ގެނެވުނު އިސްލާހާ އަދި މީގެ އިތުރުން ވެސް ޖަމިއްޔާތަކުގެ ގާނޫނުގަ މަސައްކަތް ކޮށްފަވާނެ. ތަކުރާރުކޮށް މެދުކެނޑުމެއް ނެތި 5 އަހަރު ހިންނަވަރު ދާއިރާގެ ބަޖެޓް ދިފާއުކޮށްފަވާނެ. އެންމެ ބޮޑު ބަޖެޓެއް ލިބިފަވާނީ އަޅުގަނޑު ރައްޔިތުން މަޖިލީހުގެ ހިންނަވަރު ދާއިރާގެ މެމްބަރަކަށް ހުރެގެން ހިންނަވަރު ދާއިރާއަށް. ޝުކުރިއްޔާ. ދެވަނަ ސުވާލު ދަންނަވާލާނަން. ވޭތުވެދިޔަ މާޒީއަށް ބައްލަވާ، މި ދާއިރާގެ ތަރައްގީއަށް ކުރިއެރުމަށް ހެޔޮ ބަދަލެއް ގެނައުމަށް ގެންގުޅުއްވާ ތަސައްވުރަކީ ކޮބާތޯ؟ އަދި އެކަން ހަގީގަތަކަށް ހައްދަވަން ކުރައްވާނެ މަސައްކަތްޕުޅަކީ ކޮބާތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ހިންނަވަރަށް އޮތް ތަސައްވަރަކީ އުފާވެރި، ފުދުންތެރި، ގަދަރުވެރި، އާއިލާތައް ދުރަށް ހިޖުރަކޮށްފައިވާ އާއިލާތައް އަލުން އެކުގަ ބަދަހިކޮށް އުޅޭނެ ހިންނަވަރެއް. އެކަމަށް ބޭނުންވަނީ ވަޒީފާތަކާ، އެކަމަށް ބޭނުންވަނީ ވަޒީފާއާ އާމްދަނީ ލިބޭނެ މަގު ފަހިކޮށްދިނުން، ތައުލީމް ފޯރުކޮށްދިނުން. މިދިޔަ ދައުރުގެ ތެރޭގަ އެކަން ފަހިކޮށްދިނުމަށްޓަކާ ހިންނަވަރު ދާއިރާގަ ހިންގި ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުގެ ދަށުން ހިންގުނު 100 ހައުސިން ޕްރޮޖެކްޓާ އެލްޔޫޕީ ފާސްވުމުގެ ސަބަބުން ހިންނަވަރުން ދޫކުރެވުނު ގޯއްޗާ، އެ 31 އަހަރަށް ފަހު މި ދޫކުރެވުނު ގޯއްޗާ، ރަށުގެ ހިންގުނު ޕްރޮޖެކްޓްތަކުގެ ސަބަބުން އެ އާރްޑީސީއިން ހިންގި މަގު ހެދުމުގެ ޕްރޮޖެކްޓާ އަދި ބަނދަރު ހެދުމުގެ ޕްރޮޖެކްޓްގެ ސަބަބުން ތިޔާގިވި ވަޒީފާތަކާ މި ހުރިހާ ކަމަކުން މިސްރާބު ޖަހާފަ ވަނީ ރައްޔިތުންގެ ފުދުންތެރިކަމާ، އުފާވެރިކަމާ، އާއިލީ ބަދަހިކަން ކަށަވަރު ކޮށްދިނުމަށްޓަކާ. މި ހުރިހާ މަޝްރޫއަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ފައްޓަވާފައިވާ މަޝްރޫއުތަކެއް. އަޅުގަނޑު ތަސައްވުރަކީ އެކަން ހުއްޓުމެއް ނެތި ނިންމާދިނުން. އެކަން ވަގުތު ހަމަވެއްޖެ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ހިންނަވަރު ދާއިރާ އަޅުގަނޑު ތަސައްވުރަކީ އުއްމީދީ ތަސައްވުރެއް. މި ދާއިރާއަކީ 5000 މީހުންނަށްވުރެ ބޮޑު އާބާދީއެއް. މި ދާއިރާއަށް ހައްގު މިންވަރު ހޯދައިދިނުމަކީ އަޅުގަނޑުގެ ތަސައްވުރު. މި ދާއިރާގެ މަލަމަތީން އިސްލާމީ ޝަޚްޞިއްޔަތު ދައްކާދޭ ބިޔަ ބިނާއެއް ފެނުމަކީ އަޅުގަނޑުގެ ތަސައްވުރު. އިސްލާމީ ރިވެތި އަހުލާގާ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް އަހުލުވެރި މުޖުތަމަޢެއް ބިނާކުރުމަކީ އަޅުގަނޑުގެ ތަޞައްވަރު. ޅަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒު ފެންވަރު ރަނގަޅުކޮށް، އެތަނުގަ ކިޔަވާ ދަރިވަރުންނަކީ މޮޅު ކުދިބަޔަކަށް ހެދުމަކީ އަޅުގަނޑުގެ ތަޞައްވަރު. އެއީ ރާއްޖޭގެ ރަން ވަނަތަކާ ގުޅިފައިވާ ތަޢުލީމާ ތަރުބިއްޔަތުގެ މުއައްސަސާއަކަށް ހެދުމަކީ އަޅުގަނޑުގެ ތަޞައްވަރު. ބޯހިޔާވަހިކަމުގެ މައްސަލަތައް ހައްލުވެ، ޒަމާނީ ޞިއްޙީ ފަރުވާ ދުޅަހެޔޮ ދިރިއުޅުމުން ލިބޭ ރައްޔިތަކު ހިންނަވަރުގަ ދިރިއުޅުމަކީ އަޅުގަނޑުގެ ތަޞައްވަރު. ހިންނަވަރަކީ ވަޒީފާގެ ފުރުޞަތުތައް ފަހި، ހަމަޖެހޭ އަމާން ވެއްޓަކަށް ވުން އެއީ އަޅުގަނޑުގެ ތަޞައްވަރު. ކުށް މަދު މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތްވެފައިވާ ރަށަކަށް ވުން އެއީ އަޅުގަނޑުގެ ތަޞައްވަރު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ސުވާލަށް ފަހު ތިންވަނަ ސުވާލަށް އެނބުރިދާނަން. ތިންވަނަ ސުވާލު ދަންނަވާލާނަން. މަޖިލީހަށް ހުށަހެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވާނެ ގޮތަކީ ކޮބާތޯ؟ މިފަހަރު ފުރަތަމަ ފުރުޞަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ކެންޑިޑޭޓް ނަމްބަރު 3. ޝުކުރިއްޔާ. އަޅުގަނޑު ކޮންމެ މަހަކު އެއްފަހަރު ހިންނަވަރަށް ދާނަން، އަދި އެ ކޮންމެ ހިންނަވަރުގެ ރައްޔިތުންނާ ބައްދަލު ކުރާނަން. އެ ދާ ބައްދަލުވުންތަކުގަ ބަޖެޓު އެކުލަވާލާނެ ގޮތާ، އަދި މަޖިލީހުގަ މަޝްވަރާ ކުރާނެ ކަންތައްތަކާ މެދު މަޝްވަރާ ކުރާނަން. އަދި އޭގެ އިތުރުން ޒުވާނުންނަށް ބޭނުންވާ ކަންތައްތައް ބަޖެޓަށް ހުށަހަޅާނެ ގޮތްތަކާ، އެ ކަންތައްތަކާ މެދު މަޝްވަރާކޮށް، ހިންނަވަރުގެ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހޯދާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ފުރުޞަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ހިންނަވަރުގެ ހުރިހާ ގެޔަކަށް ވަދެވޭ، ވަދެ އުޅޭ މީހެއް. ރަށުގަ އުޅޭއިރު ނޫރާނީގެއިން ސައިބޮއެގެން، އަގްލީމާތަގެއިން ކޮފީ ބޯލައިގެން، ޝަރިއްތަގެއިން ހެދިކާ ކާލައިގެން، ރޯލަން ޖެހިއްޖެ ހާލަތެއްގަ ނަސްރީންތަ ކޮނޑުގަ ބޯއަޅާލައިގެން ރޯލައިގެން، އަދި މި ސަމާސާ ކޮށްލަން ޖެހިއްޖެ އަލިބެ ހަޓުގަ ސަމާސާ ކޮށްލައިގެން އުޅޭ މީހެއް އަޅުގަނޑަކީ. އަޅުގަނޑާ ރައްޔިތުންނާ އަބަދުވެސް މަޝްވަރާ ކުރެވޭނެ، ކަންބޮޑުވުންތައް ހިއްސާ ކުރެވޭނެ، ހަދަމުންދާ ގާނޫނުތަކުގެ ޚިޔާލު އަޅުގަނޑަށް ހުށައެޅޭނެ، ހުށައަޅާފަވީ. ރައްޔިތުންގެ މަޖިލީހުގަ އިންތިޒާމުތައް ހަމަޖެހިފަވާ ގޮތުން އަޅުގަނޑުމެންނަށް ރައްޔިތުންނާ ބައްދަލުވުމުގެ ފުރުސަތު އޮންނަނީ ފަހިވެފަ. ރައްޔިތުން މަޖިލީހުގެ ރިކޯޑުތައް ދައްކާނެ، ހެކިވާނެ، ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑު ހިންނަވަރު ދާއިރާގެ މީހުންނާ ބައްދަލުކޮށްފަވާ މިންވަރަށް، ބޭފުޅުންގެ ކަންބޮޑުތައް އަޑުއެހުމުގަ ހޭދަކޮށްފަވާ ވަގުތުތައް އަދި ފުރަތަމަ ފަހަރަށް ހިންނަވަރުގަ އަޅުގަނޑު ރައްޔިތުންގެ މެމްބަރުގެ ހައިސިއްޔަތުން ކޮށްފަވާ މަސައްކަތްތައް ކިޔާދިނުމަށްޓަކާ ފޯރަމެއް ބޭއްވީ މި އަޅުގަނޑުގެ މި ދައުރުގަ. އަޅުގަނޑު ދަންނަވާލަން މިއުޅޭ ވާހަކައަކީ އަޅުގަނޑަށް އަބަދުވެސް ގުޅޭނެ. ޝުކުރިއްޔާ. އަދި މިހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް މި ނިމުނީ. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭ ބައްދަލުކޮށްލާނަން. މަޖިލީސް 2024 ހިންނަވަރު ދާއިރާގެ ބަހުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަދި މި ބަހުސްގެ ދެވަނަ ބުރާ ހަމަޔަށް އާދެވުނުއިރުގަ މި ބުރުގަ ވެސް އަޅުގަނޑު ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއް ވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެއްފަހަރު، ސުވާލު ތަކުރާރެއް ނުކުރާނެ. އަދި ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވުމަށްޓަކާ ކޮންމެ ބޭފުޅަކަށް ވެސް 1 މިނެޓުގެ ވަގުތުކޮޅެއް އަޅުގަނޑު އަރުވާނަން. މި ބުރުގެ ސުވާލުތައް އަޅުގަނޑު ނަގާނީ އަޅުގަނޑު ގާތުގަ މިހިރަ ގުޅިން. މި ގުޅީގަ މިހިރަ ސުވާލުތަކަކީ ތިޔަ ކެންޑިޑޭޓުންނަށް ސުވާލު ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުން އަޅުގަނޑުމެން ހުޅުވާލި ފުރުސަތުގަ އެކަމަށް އިޖާބަ ދެއްވާ އެސްއެމްއެސް ކުރައްވާ ފޮނުވާފަވާ ސުވާލުތައްކަން ފާހަގަކޮށްލަމުން ފުރަތަމަ ސުވާލު ނަގާނަން. ފުރަތަމަ ސުވާލަކީ، ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމް މިވަގުތު އޮތީ މަސްނޫޢީ ނިޒާމެއްގެ ގޮތުގަ ކަމަށް ގިނަ ބަޔަކު ދެކޭ. އޭގެ ސަބަބުން ރިޔާސީ ނިޒާމެއްގެ ސިފަ ގެއްލޭ ދަރަޖައަށް މަޖިލީހުގެ ބާރު ގަދަވެ، ސަރުކާރު ހިންގަން ދަތިވާ ހާލަތްތައް އަންނަ ކަމަށް ބުނެވޭ. މިކަމާ މެދު ދެކެވަޑައިގަންނަވާ ގޮތަކީ ކޮބާތޯ؟ އިސްލާހު ބޭނުންވޭތޯ؟ މިފަހަރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ، ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ. ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގަ ދިވެހިރާއްޖޭގެ ބާރުތައް ވަކިކޮށް ހިންގުމުގެ ނިޒާމު އެކަށައަޅާފަ ވަނީ ދިވެހިރާއްޖޭގަ ޒަމާނުއްސުރެ ކަން ހިނގަމުން އައި ގޮތަށް ބަލާ އަދި ދިވެހި ސަގާފަތާ އާދަކާދަޔާ ދިވެހީންނަށް ދިވެހިރާއްޖޭގެ މި ޖަޒީރާ ވަންތަކަން ހިފެހެއްޓޭނެ ހެން ރައްޔިތުން ތަމްސީލު ކުރެވޭނެ އެންމެ ފުރިހަމަ ގޮތަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިތުރު ބަދަލެއް މި ނިޒާމަކަށް ބޭނުމެއް ނުވޭ. އާދެ، ރައްޔިތުންގެ މަޖިލީހަށް ބާރުތަކެއް ލިބިގެން ވޭ. އެ ބާރުތައް ލިބިގެން ރައްޔިތުންގެ މަޖިލީހަށް ވަނީ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް، ޖުޑިޝަރީ ޖަވާބުދާރީ ކުރުމަށް، މުޅި ދައުލަތް ޖަވާބުދާރީ ކުރުމަށް. އެ ބާރުތަކާ ނުލާ ޖަވާބުދާރީ ކުރުމުގެ މަސައްކަތެއް ފުރިހަމަޔަކަށް ނުހިނގާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިވަގުތު މިއޮތް ނިޒާމަކީ މިގޮތަށް ބޭއްވުން މުހިއްމު ނިޒާމެއް. ރައްޔިތުން ތަމްސީލު ކުރާ މެމްބަރުންނެއް ބަރުލަމާނީ ނިޒާމުގަ ނުތިބޭނެ. އެ ނިޒާމުގަ ތިބޭނީ އައްޔަން ކުރާ މިނިސްޓަރުންތަކެއް. އެ ނިޒާމެއް އަޅުގަނޑުމެން ގައުމަކަށް ކަމަކު ނުދޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ ރައްޔިތުން ތަމްސީލް ކުރަން، ރައްޔިތުން ހޮވާ ފަރާތްތައް. އެހެން މި ނިޒާމް ހަމަ ބަރާބަރު. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ކޮންމެ ކަމެއްގަވެސް ބޭނުންވަނީ އިހުލާސްތެރިކަން. މިއަދު އަޅުގަނޑު މި ވާހަކަ ދައްކަން މިޖެހެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު މި ކުރިމަތިލާގެން މިހުރީ 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް. 932 ވަނަ އަހަރު ފެށިގެން ގާނޫނު އަސާސީ ލިޔެގެން އަޅުގަނޑުމެން ގާނޫނު ވެރިކަމެއް ހިންގާތާ 92 އަހަރު ވެއްޖެ. ހާދަ ގިނަ ބޭފުޅުން ގޮނޑިތަކަށް ހޮވި ގޮނޑި ހޫނުކުރި ނަމަވެސް، ރައްޔިތުން ބޭނުންވާ މިފަދަ މުހިއްމު މައްސަލަތައް ހައްލު ނުވެ އޮތުމަކީ ދެރަ ކަމެއް. މިއަދު އަޅުގަނޑުމެން ބޭނުންވަނީ އިހުލާސްތެރިކަމާއެކު، ވަފާތެރިކަމާއެކު ތިބޭފުޅުން ހަވާލުކުރައްވާ އަމާނާތްތައް ތެދުވެރިވާނެ މެމްބަރެއް. މިފަދަ މައްސަލަތައް ހައްލުވާނީ އަމިއްލަ އެދުމުގެ މައްޗަށް ގައުމީ މަސްލަހަތު އިސްކޮށްގެން. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވުރެ މި ގައުމު ބޮޑުވާނެ. މިއީ ސިޔާސީ މީހުން ހިތުހުރި ގޮތެއް ހަދަން އޮތް ގައުމެއް ނޫން. މިއީ އެ ގައުމަކަށްޓަކާ އަލިރަސްގެފާނު ފަދަ މާތް ލޭފޮދު އޮހޮރެއްވި ވަތަން. މިއީ އަލިތަކުރުފާނު ކަނދުރު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ދެވަނަ ބުރުގެ ދެވަނަ ސުވާލު އަޅުގަނޑު ނަގާނަން. ދެވަނަ ސުވާލަކީ، މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލުކުރުމަށް އެތައް ފިޔަވަޅެއް އެޅިފައިވޭ، އެތައް ގާނޫނެއް ހެދިފައިވޭ، އެތައް ހޭދައެއް ދައުލަތުން މިކަމަށް ކުރޭ. އެހެންނަމަވެސް މިއިން ކަމަކުން މި މައްސަލައަށް ހައްލެއް ލިބުމާ ގާތަށްވެސް ކުރިއެރުމެއް ނުލިބޭ ކަމަށް ގިނަ ބަޔަކު ބުނޭ. މިކަން ހައްލުކުރަން ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރެއިން ކުރެވިދާނެ ކަމަކީ ކޮބާތޯ؟ މިފަހަރު ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. މަސްތުވާތަކެތި މައްސަލައަކީ މިއަދު ވަރަށް ބޮޑު ގައުމީ މައްސަލައެއް. މިއަދު ބާރުގަދަ މަސްތުވާތަކެތި އަޅުގަނޑުމެންގެ ތެރެއަށް އާއްމުވެ، މިއައު މިއައު ފަދަ، ބްރައުން ޝުގާ ފަދަ، ކޮކޭން ފަދަ މަސްތުވާތަކެތި މިވަނީ ފުޅާ ދާއިރާއަކަށް މި ރާއްޖެއަށް އެތެރެވެ، އެތައް ހާސް ޒުވާނުންނެއް މަގު އޮޅިފަ. ޕާޓީ ޑްރަގްސް އާއި ކަރި ބޭނުންކޮށްގެން މަސްތުވުން އާއްމުވެ، އެއިޑްސް ފަދަ ބަލިމަޑުކަން ފެށިގެންދާނެ އިރެއްވެސް ނޭނގޭ ބިރުވެރި އެތައް ރަނގަބީލެއް މިހާރުވެސް އެބަ ޖަހާ. މިކަންކަން ހައްލުކުރެވޭނީ ވަރާޖެހޭ ރިހެބިލިޓޭޝަންގެ ނިޒާމެއް ގާއިމްވެގެން. ސާދާކޮށް މި ދަންނަވަނީ، އަމާބުނީތީ ފަރަށްދާ ގޮތަށް ގާނޫނު ހެދުން ހުއްޓާލަން އެބަޖެހޭ. މިއަދު ހޯލިސްޓިކް އެޕްރޯޗެއް އަޅުގަނޑުމެން ގެންނަން އެބަޖެހޭ. މަސްތުވާތަކެތީގެ ޝިކާރައަކަށް ވެފައިވާ ކުދިން އިސްލާހުވާން އޮތް ފުރުސަތު ރިހެބިލިޓޭޝަން ސެންޓަރު ފުރިގެން ބަންދުވެގެން ނުވާނެ. އަދި އިސްލާހުވެގެން މުޖްތަމަޢަށް ނުކުންނަ ކުއްޖާ ވަޒީފާއާ ކިޔެވުމުގެ ފުރުސަތު ފަހިކޮށްދޭން އެބަޖެހޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. މަސްތުވާތަކެތީގެ މައްސަލައަކީ އަޅުގަނޑު މުގައްރިރުކަން ކުރާ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑާ ކޮމިޓީން މިދިޔަ ދައުރުގަ، މި ނިމެމުންދާ ދައުރުގަ ވަރަށް ފުޅާ ދާއިރާގަ ދިރާސާ ކޮށްފައިވާ މައުޟޫޢެއް. މި މައްސަލާގަ މި ކޮމިޓީން ދިރާސާ ހިންގި ޕަބްލިކް އިންކުއަރީގެ ނަތީޖާއަކީ 31 ރެކޮމެންޑޭޝަންގެ މައްޗަށް އެކުލަވާލުނު ޕޮލިސީ ބަދަލު ގެނެވުމުގެ ކަރުދާހެއް. އެ ކަރުދާސް ވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްތިފާގުން ފާސްކޮށްފައި. ކަރުދާސް މިހާރު ދަނީ މިހާރުގެ ސަރުކާރުން އަމަލު ކުރާ ކަމުގެ އިޝާރާތެއް އަޅުގަނޑަކަށް ނެތް. ނަމަވެސް ނިމިދިޔަ ސަރުކާރުން ދިޔައީ އެ އަމަލު ކުރަމުން. އެ ރިޕޯޓުގަ ވާ ގޮތުން މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ފުރަތަމަ ކަމަކަށް މަސްތުވާތަކެތީގެ މައްސަލައާ މެދު ދެކެން ޖެހެނީ ތަފާތުކޮށް. އެއީ ކްރިމިނަލް ނުވަތަ ޖިނާއީ މައްސަލައެއް ގޮތަށް ދެކުމުގެ ބަދަލުގައި ޕަބްލިކް ހެލްތް މައްސަލައެއް ގޮތުގަ ދެކިގެން، ދެން ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނެސްގެން ނިޒާމް ވަރުގަދަ ކޮށްގެން ފަރުވާ އަދާ ހަމަކޮށްގެން ނޫނީ މި މައްސަލަ އަޅުގަނޑުމެންނަކަށް ހައްލެއް ނުކުރެވޭނެ. މީ އަޅުގަނޑުގެ ނަޒަރިއްޔާތު. ޝުކުރިއްޔާ. ދެން މިއޮތީ ދެވަނަ ބުރުގެ ތިންވަނަ ސުވާލު. ތިންވަނަ ސުވާލު ދަންނަވާލާނަން. މަޖިލީހުގެ ޖަލްސާތަކުގަ އެއްވެސް އަދަބެއް އަޚްލާގެއް ނެތި، ގޭގޭގެ ސިޓިން ރޫމްތަކުގަ ތިބެގެން އާއިލާޔާ އެކުގަ އަޑުއަހަން ނުކެރޭ ޒާތުގެ ވާހަކަތަކާ ހަޑި ހުތުރު ބަސްތަކުން މެމްބަރުން ވާހަކަ ދައްކަވާތީ ފެނޭ. އަދި ހަމަޖެހުން ގެއްލި މާރާމާރީ ހިނގާ ހިސާބަށް ވެސް ކަންކަން ދޭ. މީ ހަމަ މިކަން އޮންނަން ޖެހޭ ގޮތްތޯ؟ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ. ނޫން. އެއީ އެކަން އޮންނަން ޖެހޭ ގޮތެއް ނޫން. އަދި ދުވަހަކުވެސް މި ވޭތުވެދިޔަ 4 އަހަރު ދުވަހުގެ މުއްދަތުގަ 5 އަހަރާ ގާތްވަމުން މިދަނީ އެކަހަލަ އަމަލެއް އަޅުގަނޑުގެ ފަރާތުން ހިންނަވަރު ދާއިރާ ތަމްސީލް ކުރަން ހުންނަ މެމްބަރުގެ ފަރާތުން ރައްޔިތުންގެ މަޖިލީހުގަ ފެނިފައެއް ނުވާނެ، ނުވެސް ފެންނާނެ. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ވެސް ކޯޑް އޮފް ކޮންޑަކްޓެއް އޮންނަން ޖެހޭ. އަދި މިހާރު އަޅުގަނޑުމެން މި އަމަލުކުރަމުންދާ ހިންގާ ގަވާއިދުގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ކޯޑް އޮފް ކޮންޑަކްޓެއް ނޯވޭ. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ޒިންމާދާރު ކުރުވޭނެ އެމީހުންގެ އަމަލުތަކަށާ އެމީހުންގެ އަޚްލާގީ ފެންވަރު މަޖިލީހުގަ ބަހައްޓާ ގޮތުގެ މައްޗަށް އެމީހުން ޒިންމާދާރު ކުރެވޭނެ އެއްވެސް ނިޒާމެއް ނޯވޭ. އެކަމަށް އޮތް ހައްލަކީ މި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ކޯޑް އޮފް ކޮންޑަކްޓެއް އޮތުން. އަޅުގަނޑުމެންނަކަށް ނުހުއްޓުވޭނެ މަޖިލީހުން ހޮވެނީ ކޮން ޒާތުގެ، ކޮން ކަހަލަ، ކޮން މިޒާޖެއްގެ، ކޮން އަޚްލާގެއްގެ މީހެއްތޯ. އެކަން އަޅުގަނޑުމެންނަކަށް އަދި ކަށަވަރު ކުރެވޭކަށް ނެތް ގާނޫނު އަސާސީ އެއްގޮތުން. އެހެންނަމަވެސް ކޯޑް އޮފް ކޮންޑަކްޓެއް އަޅުގަނޑުމެން އެކުލަވާލާ ޒިންމާދާރު ކުރުވަން ފަށާ ހިސާބުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިސްލާހު އަންނާނެ. މިހާރުގެ ރިޔާސަތުން ދަނީ އެކަމަށް މަސައްކަތް ކުރަމުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ސިޔާސީ ޒުވާބު ހުއްޓުވޭނީ ރައްޔިތުން އެ ޒުވާބު ހުއްޓުވަން ބޭނުން ވެގެން. ތިމާ ތާއީދުކުރާ ސިޔާސީ ޕާޓީން ބުޅަލެއް ކުރިމަތިލީ ކަމުގަ ވިޔަސް ވޯޓުދޭ އުސޫލަށް ދޫކޮށްލައިގެން، މަޖިލީސްތަކަށް އިލްމާ ހިލްމާ ތަޖުރިބާ ހުރި މީހުން ހޮވައިގެން ގާބިލް މީހުން އިސްކޮށްގެން، މަޖިލީހަކީ ދެބަސްވާ ތަނެއް، ބަހުސްކުރާ ތަނެއް. އެކަމަކު އެއީ ބަނޑުމުސާރަ ބައްދާ ތަނެއް ނޫން. އެއީ ދުންމާރިފުމޭ މޭޒަށް އަރާ ކުޅުޖަހާ ގަޔަށް އަތްލާ މާރާމާރީ ހިންގާ ތަނެއްވެސް ނޫން. ނަމަވެސް މިފަދަ އަމަލުތައް ހިންގާ މެމްބަރުން އަގު ވެއްޓުމުގެ ބަދަލުގަ ސިޔާސީ ޕާޓީގެ މެމްބަރުންގެ މެދުގަ އެބޭފުޅުން އަގު އަރާހާ ހިނދަކު ސިޔާސީ ޒުވާބެއް ނުހުއްޓުވޭނެ. މީގެ އިތުރުން މަޖިލީހުގެ މެމްބަރުންނަށް ހުތުރުކޮށް އުޅުނީމާ އަދަބު ލިބޭނެ ނިޒާމެއް ވެސް ގާއިމުކުރަން އެބަޖެހޭ. މަޖިލީހުން ނަން އިއްވައިފިނަމަ ނުވަތަ އިދާރީ އަހުލާގީ ފިޔަވަޅުތައް އަޅައިފިނަމަ، ޖެހިގެން އޮންނަ މަޖިލީސްއަށް ނާދެވޭނެ ގޮތެއް ނުވަތަ ޖޫރިމަނާ ކުރެވޭނެ ގޮތެއް ފަދަ ގޮތްތައް ހެދުމަކީ މެމްބަރުން ވެސް ޑިސިޕްލިން ކުރެވޭނެ ކަމެއް. އަދި މެމްބަރުންގެ ރީކޯލް ވޯޓެއް ނެގޭނެ ގޮތެއް ހެދިއްޖެޔާ މެމްބަރުން ހުތުރުކޮށް އުޅެ. ވަގުތު ހަމަވެއްޖެ. ޝުކުރިއްޔާ. ދެން މިއޮތީ ފަހުބަސް. ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު އަޅުގަނޑު އަރުވާނީ. ފަހުބަސް އަރުވާނީ ބަހުސް ފެށުމުގެ ކުރިން އަޅުގަނޑުމެން ތިޔަ ކެންޑިޑޭޓުންގެ މެދުގަ ނެގި ގުރުއަތު ތަރުތީބުން. އެގޮތުން ފަހުބަސް ވިދާޅުވުމުގެ ފުރަތަމަ ފުރުސަތު މި ލިބިވަޑައިގަންނަވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ފަހުބަހެއް ގޮތުގަ އަޅުގަނޑު ދަންނަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގެ ވޯޓު ވިއްކާ ނުލައްވާށޭ. ވިސްނުންތެރިކަމާއެކު ވޯޓު ދެއްވާށޭ. މި ދާއިރާގެ ރައްޔިތުން މިއަދު މިވަނީ ބަދަލަކަށް ފެންބޮވައިގެންފަ. 30 އަހަރަށް ފަހު އާ ޖީލަކަށް ހިންނަވަރު ގޮނޑި ހަވާލުކުރަންވީ ވަގުތު މިހާރު ޖެހިއްޖެ. އަޅުގަނޑުމެންގެ މެމްބަރު ހިންނަވަރު ގޮނޑިން ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމާ ހަމަޔަށް ވަޑައިގެންފި. މިއަދު އެބޭފުޅުން ތިއްބަވަންވީ އާ ޖީލުތަކުގެ އުއްމީދާ ވިސްނުމާ މަސައްކަތަށް މަގުދައްކަވަން. އާ ޖީލަށް ފުރުސަތު ފަހިކޮށްދޭން. ރައްޔިތުންގެ މަޖިލީހަށް އަޅުގަނޑު މި ކުރިމަތިލަނީ ތިބޭފުޅުންގެ ހައްގުގަ. މި ގޮނޑި ތަމްސީލް ކުރުމުގަ އަޅުގަނޑަށް މަގު ދައްކަވާނީ ވެސް ތިބޭފުޅުން، އަޅުގަނޑުގެ މަސައްކަތުގަ ހިތްވަރު ދެއްވާނީ ވެސް ތިބޭފުޅުން، އަޅުގަނޑު ހެޔޮ މަގުގަ ބަހައްޓާނީ ވެސް ތިބޭފުޅުން. ތިބޭފުޅުންގެ އިރުޝާދުތަކާ ނަސޭހަތްތައް އަޅުގަނޑު އަބަދުވެސް އަހާނަން. ހިންނަވަރު ގޮނޑި ޝަރަފްވެރި ކުރާނަން. އަޅުގަނޑު ހިންނަވަރު ދާއިރާގެ މެމްބަރަކަށް ވެއްޖެނަމަ، މި ދާއިރާގަ ހުރި ގިނަ މައްސަލަތައް ހައްލު ކޮށްދޭނަން. ނުނިމިހުރި މަޝްރޫއުތައް ނިންމާދޭނަން. އިސްލާމީ ވަހުދަތު ނަގަހައްޓަދޭނަން. ބޯހިޔާވަހިކަން ހައްލު ކޮށްދޭނަން. މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފައިވާ ކުދިންނަށް ފަރުވާދީ މުޖްތަމަޢަށް އަނބުރާ ގެނެސްދޭނަން. އަޅުގަނޑަކީ ތިޔަ ރައްޔިތުންގެ އަސްލު މީހާ. އަޅުގަނޑު ތިބޭފުޅުންނަކަށް ނުފިލާނަން. އާދެ، މަމެންގެ ސަލާމް ކެންޑިޑޭޓް ނަމްބަރު 3. މިފަހަރު ތިޔަބޭފުޅުންގެ ވޯޓު އަޅުގަނޑަށް ދެއްވާ. ކަލާނގެ ސަފުން ބަދަލު ނުކުރައްވަތެ ގައުމެއްގެ ހާލަތު، ނުވާނަމަ ގައުމުގަ ހާލަތު ބަދަލު ކުރުމުގެ ހިޔާލާތު. إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. والسلام عليكم. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. 2 އިނގޭތޯ؟ ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ހިންނަވަރުގެ ގޭގެއަށް ހިނގާކަށް އަޅުގަނޑަކަށް އެހެން މީހެއްގެ އެހީތެރިކަމެއް ބޭނުމެއް ނުވޭ. ހިންނަވަރުގެ ހުރިހާ ގެއަކަށް، އަޅުން ތަކުރާރުކޮށް ދަންނަވަން، ހުރިހާ ގެއަކަށް އަޅުގަނޑު ހުންނާނީ އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ގޮސްފަ އެ ގޭގެ މީހުންނާ ވާހަކަ ދައްކާފަ. ހިންނަވަރުގަ މި ވޭތުވެދިޔަ 4 އަހަރު ތެރޭގަ އީދުގަ އަޅުގަނޑު ރައްޔިތުންނާއެކު ބައިވެރި ނުވެވި ގޮއްސަ ހުންނާނީ އަޅުގަނޑު ހަމަ އަޅުގަނޑު ބަލިވެއިން އަހަރު އެކަނި. ސްކޫލްގެ ޕްރައިޒް ޑޭއަށް ބަލިވެއިން އަހަރު ނޫނީ އެހެން ހުރިހާ އަހަރަކު އަޅުގަނޑު ދަން ކުދިންގެ އުފަލުގަ ކާމިޔާބީގަ އަޅުގަނޑު ޝާމިލްވަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް އަދި އެމްޑީޕީން ހިންނަވަރާ ދޭތެރޭގަ ދެކުނު ތަސައްވުރަކީ، އަދި ދެކެމުން އެދާ ތަސައްވުރަކީ ހިންނަވަރުގެ ހުރިހާ ރައްޔިތުންނަށް އެންމެ ފައިދާ ކުރުވަނިވި، އެންމެ ބޭނުންތެރި ތަސައްވުރު. މި ދިޔަ އަހަރުތަކުގެ ތެރޭގަ އެމްޑީޕީގެ ސަރުކާރަކުން މެނުވީ ހިންނަވަރު ރައްޔިތުންނަށް ފައިދާ ހުރި އެއްވެސް ކަމެއް ކޮށްފަ ނުހުންނާނެ. އެންމެ ފަހަރަކު ފުރުސަތު ލިބުނީތީ، އޭޓީއެމް މެޝިނެއް ނުބަހައްޓައިކަށް ނޫން. އެކަމަކު ރަށުގައި ހިނގި ބަނދަރުގެ ޕްރޮޖެކްޓް، އިންޓަރނޭޝަނަލް ޕޯޓްގެ މަސައްކަތް އެހެރަ ވަނީ ނިންމާލާފަ، ރަށުގެ މަގުތައް އެއޮއްދަނީ ހެދެމުން، ހޮސްޕިޓަލް ޕްރޮޖެކްޓްގެ އޮތީ ކަޑަޖަހާފަ، ހައުސިން ޔުނިޓްތައް އެޅެމުން އެހެރަ ދަނީ. އަދި އޭގެ އިތުރުން ވެސް ކައުންސިލް އިދާރާއާ ކައުންސިލްގެ މަސައްކަތް ވަރުގަދަ ކުރުމާ، ޒުވާނުންނަށް ކުޅިވަރު ކުޅެވޭނެ މަގުފަހި ކޮށްދިނުމާ، އެއްކަލަ އުފާވެރި، ފާގަތި، ބަދަހި. ވަގުތު ހަމަވެއްޖެ. ޝުކުރިއްޔާ. އަދި އަޅުމެން ޕީއެސްއެމްގެ ފަރާތުން ތި ކެންޑިޑޭޓުންނަށް ފޮނުވި ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ ދެ ކެންޑިޑޭޓުން އަޅުގަނޑުމެންގެ މި ބަހުސްގަ ބައިވެރިވެވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ދެ ކެންޑިޑޭޓުންނަށް ޕީއެސްއެމްގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މިހާ ހިސާބުން ހިންނަވަރު ދާއިރާގެ ބަހުސް ނިމުނީ. ދެން އޮންނާނީ ނައިފަރު ދާއިރާގެ ބަހުސް. އެ ބަހުސް މިއަދު ހަވީރު 4 ގަޑި 3 މިނެޓުގަ ތިބޭފުޅުންނާ ބައްދަލުކުރާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް އެ ބަހުސްއަށް ވެސް ދައުވަތު އަރުވަމުން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެދާނެ. ވައްސަލާމު ޢަލައިކުމް.